রহিম। ভাই অকল, আল্লাহ তাআলার শুকরিয়া আদায় করি, একটা ইসলামী জলসার মধ্যে আমরা হাজির অইছি। কউক্কা আলহামদুলিল্লাহ। তাহলে এখন আল্লাহর নাম আস্তে কইতা পারতাম না, জোরে কইতে অইবা। কারণ দেখউক্কা, লন্ডনের মাটি হাজার হাজার খ্রিস্টান, এখানো বইয়া কুনুদিনও আল্লাহর নামখান জোরে কয় না। আমরা যে কয়েক ভাই অকল হাজির অইছি, আমরা আল্লাহর নামটা জোরে কইতাম, কউক্কা আল্লাহ। মাশাআল্লাহ, হুনউক্কা, দুইটা কথা কইলাই। একটা কথা অইলো গিয়া, কার হুক্কায় শিন্নি খাইলাম, মোল্লা চিনলাম না। কথা বুঝছইন নি? কার হুক্কায় শিন্নি খাইলাম, মোল্লা চিনলাম না। অউ দেখিলাম মোল্লা কিতা। শেখ মুজিবুরের উস্তাদ আব্দুল হামিদ ভাসানী যেইন আতো ধইরা ধইরা রাজনীতি খাইছইন। ও মুজিব ভাই, তুমরার উস্তাদ কে? আলিম উলামা। ঠিক কি না ঠিক নি? হ্যাঁ? যার হুক্কায় শিন্নি খাইলাম, মোল্লা চিনলাম না। ও জিয়াউর রহমান ভাই অকল, হুনি না, তুমরা জিয়াউর রহমান ভাই যে সময় ডরাইয়ারে ভাই পটিয়ার মাদ্রাসাত হামাইছইন। ও আল্লাহ, আলিম উলামা, তারা দিল সরল, তারা মায়া কইরা বিল্ডিংয়ের ভিতরে হামাইয়া রাখছইন আরামে। অউ পাকিস্তানি শয়তান বাহিনী, ইতায় খবর পাইলিলো, পটিয়া মাদ্রাসাত জিয়াউর রহমানে লুকাইয়া রাখছইন। অউ পাকিস্তানি হানাদার বাহিনী, বেঈমান বাহিনী, সকলতে মিলিয়া বোমা হামলা কইরা এই পটিয়ার মাদ্রাসারে ছারখার করছে। কার হুক্কায় শিন্নি খাইলাম, মোল্লা চিনলাম না। ও জিয়াউর রহমানের ভাই অকল, কে আলিম উলামারে মহব্বত করছিলা? কুন আলিম উলামারে মহব্বত করিয়া জিয়াউর রহমানরে আশ্রয় দিছিলা? আমরা আসল তথ্য না জানিয়া, খালি নকল তথ্য জানিয়া আর ভোটার ভোটার করতাম। ঠিক কি না ঠিক? আমরা আলিম উলামার লগে তখন থাকতাম না। একটা কথা কই, তারপরে শেষ করি। এক আল্লাহর ওলি গুলিস্তানর মধ্যে আনছইন, এক আল্লাহর ওলি রাস্তা দিয়া আটিয়া যাইন। কে যাইন? কউক্কা তে? আল্লাহর ওলি রাস্তা বাইয়া যারা, আটটা যখন একটা মাটির দলা, ও বাবারে, মাটির দলা লইছইন, লইয়া যখন খালি গেরান করে, গেরান করে। হায় রে হায়! হুজুরে কইলা, আমি কুনুদিন অত মাটির দলা লইলাম, গেরান তো হুনলাম না, ই কিয়াত মাটি বে? তাইন খালি গেরান হুনরায়। ইয়া আল্লাহ, ওলি আছলা ভাই, যেই সেই মানুষ না। তাইন জিকাইলা, "ও মাটি, তুমার মধ্যে গেরান কিতা?" আল্লাহ পাক রব্বুল আলামিন ওলির ডাকে মাটির জবান ছুটাইয়া দিলাইছইন। কউক্কা সুবহানাল্লাহ। যেই মাত্র জবানটারে ভাই ছুটাইছইন, মাটিয়ে কয় কিতা হুনউক্কা। মাটিয়ে কয়, আমি আছলাম নিকৃষ্ট মাটি। আমি নিকৃষ্ট মাটি অইয়া ফুল গাছের তলে আছলাম। প্রত্যেক দিন ফুল ঝরিয়া ঝরিয়া পড়তো, ওই ফুলের গন্ধে আমি নিকৃষ্ট মাটি উৎকৃষ্ট অইগেছি। কইন যে একটা ফুল গাছের তলে থাকিয়া মাটি যদি, নিকৃষ্ট মাটি যদি ঘ্রাণ অইলো, উৎকৃষ্ট অইগেলো, আমরা আলিম উলামার লগে থাকলে আমরা উৎকৃষ্ট অইতাম পারবো না, পারতাম না? যে আল্লাহ পাক রব্বুল আলামিন আপনারে আমারে মউতের আগ পর্যন্ত আলিম উলামার দল যে দল আছইন, অউ দলের প্রতি, জামায়াতে ইসলামের প্রতি সমর্থন রেখে আমার সংক্ষিপ্ত বক্তব্য এখানে শেষ করলাম। ওয়া আখিরু দাওয়ানা আলহামদুলিল্লাহি রাব্বিল আলামিন।